스님들이 겨울을 나기 위해서 장작을 지금 잘라놓고 일부는 지금 장작을 팼습니다. 그래서 이쪽에도 지금 쌓아놓고 시작했고, 어제 비가 왔기 때문에 비 맞지 말라고 튀어놓으셨네요. 그리고 장작의 양이 꽤 됩니다. 세 트럭 되겠네요. 이 절은 연탄을 빼지 않는 것 같습니다. 전에 제가 여기에 수도 없이 와봤지만 연탄 냄새가 나는 적이 별로 없거든요. 그러니까 이렇게만 장작을 떼서 겨울을 나시는 거예요. 그래서 요 위에가 그 스님들이 공양하시는 식당입니다. 또 신자들이 와도 여기서 주로 식사하시고, 전에는 뭐 이 절을 주지스님다 그래서 왔는데, 또 주지스님들도 잘 바뀌더라고요. 몇 년 안 가시면 아주 산속에 있어서 고즈넉하고 풍경도 좋고, 저기서 장작 팬 이건 처음 보네요. 저쪽에 사는 사람 사는 그런 어떤 고단함도 있지만 좀 정겨운 그런 모습도 느껴집니다. 감사합니다.